Mira, mira para el parece. 하나, 둘, 셋. 加成可能要。 안녕하세요. 춤추는 일상 송코레아그라피 송코레입니다. 오늘은 저의 일상을 나누기보다 저에 대해서 이야기하려고 합니다. 먼저 방구석에서 녹음한 이 저렴한 음질 양해 부탁드려요. 저는 작년 5월에 필라델피아에서 댄스 퍼포먼스 전공으로 졸업하여 뉴욕으로 상경했습니다. 뉴욕에 살면서 개인적인 작품 활동과 더불어 아이들에게 K-팝도 가르치고 또 비전공자들과 함께 새로운 작품들을 연습하고 공연하고 있습니다. 또한 즉흥을 좋아해서 여러가지 즉흥 프로젝트 영상을 만들고 인스타, 페이스북, 유튜브에 업로드하는 중입니다. 즉흥이란 노래나 어떤 다른 것에서부터 영감을 받아 순간적으로 나오는 몸의 움직임을 의미합니다. 즉흥이 전부 다 안무로 이어지지는 않지만 그래도 여러 가지로 아이디어를 발전시킬 때 많이 사용하고 있습니다. 이번에 만든 작품 다르지만 함께 Different but Together 그 작품도 그렇게 즉흥으로 시작해서 고정된 안무로 마무리가 되어 잘 공연을 마쳤습니다. 즉흥적으로 만들어진 안무가 보는 사람으로 하여금 공감과 이해를 얻으려면 예민하게 주변을 살펴보고 또 안무가로서 고민하고 그리고 일상을 잘 흡수해야 합니다. 소소하게 지루하게 그렇게 느껴졌던 일상도 다이내믹하고 재미있는 일상도 다 저의 소중한 영감이 됩니다. 이 소중한 일상들로 인해 발전시킨 안무로 세상과 소통하고 공감을 일으키는 것이 저의 꿈입니다. 더욱더 많은 분들과 같이 웃고 같이 우는 안무가 완성될 때까지 저는 계속 삶을 살아내고 춤을 추겠습니다. 그 과정을 함께 하시겠다면 구독하기 버튼 눌러주세요. 그리고 저의 안무가로서의 삶을 응원하신다면 좋아요 눌러주세요. 다음 주에도 춤추는 일상으로 돌아오겠습니다. 뿅!